บักนาวออกหน่อแล้วจ้าพี่น้อง ออกหน่อแล้ว หลังจากเฮาชำมาประมาณ 2 เดือนพี่น้อง เดือนหรือ 2 เดือนนี่แหละพี่น้องจ๋า เบิ่ง ออกหน่อแล้วจริงๆ นะจ๊ะ นี่ อันนี้ต้นมะนาวนะจ๊ะ นะจ๊ะ ออกหน่อแล้ว ออกหน่อแล้ว เจ๋งจริงๆ เลย ออกหน่อแล้วจ้า อันนี้ก็ต้นบอนก็ออกฮากออกมาพี่น้อง นี่ นี่ หน่อน้อยๆ มันพี่น้อง นี่ แต่ว่าตอนนี้เฮาชำพริกพี่น้อง ชำพริก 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 นี่ ชำพริกกำลังออกเนาะ ชำพริกกำลังออกพี่น้อง อันนี้ก็ นี่ หญ้ามันเข้าหลายโพดพี่น้องจ๋า นี่ กำลังแตกเหมือนกันนะนี่ เม็ดมะนาว นี่ กำลังแตกทุกคน นี่ยัดลงไป เดี๋ยวเราจะเอาเม็ดมะนาวมาใส่อีก นี่ นี่มันก็กำลังแตก นี่ มันกำลังแตกหรือมันกำลังจิเน่า ไหนดูดิ ยังไม่เน่า ยังอยู่ ยัดลงไป สงสัยมันอยู่ข้างบน มันก็เลยไม่ เอาไว้ที่เดิมเนาะ เอาหน่อย ต้องเอาเม็ดใหม่มาใส่ไหม เนาะ เอาเม็ดใหม่มาใส่ เม็ดที่มันสุกๆ มาใส่เนาะทุกคน นี่ งามๆ แล้วเด้อจ้ะ นี่ งามบ่พี่น้อง ใหญ่แน่ๆ เลย เอาน้ำหดก่อน เอาน้ำหดก่อน นี่ นี่ นี่จ้ะ งามๆ เลยพี่น้อง นี่ อันนี้ก็สดชื่น สดชื่น มะนาวออกต้นแล้ว มะนาวออกต้นแล้ว นี่ก็แตกหน่อขึ้นมา แตกแขนงขึ้นมานะจ๊ะ นะจ๊ะ รดน้ำหน่อยสิต้นบอน ต้นบอน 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 อันนั้นต้นพวง แล้วเอาดอกเหลืองๆ ดอกสวยๆ เลยนะ เหมือนกล้วยไม้เลยนั่นน่ะ รดน้ำต้นไม้ ต้นบอนด่าง บอนด่าง เดี๋ยวเราต้องเอาน้ำออกเนาะ แล้วก่อน เดี๋ยวจะเอาไอ้นั่นมากรีดตรงข้างล่างให้เขา น้ำมันไหลออกเนาะ นี่ ผลผลิตนะจ๊ะ สวยๆ เลย